안녕하세요. 경제금융 용어 700 퀴즈 도전 시간입니다. 문제입니다. 미국에서 상업은행과 투자은행의 업무를 분리한 법을 무엇이라고 하나요? 1번 도드-프랭크법, 2번 글래스-스티걸법, 3번 사베인스-옥슬리법. 정답은 무엇일까요? 정답은 2번 글래스-스티걸법입니다. 글래스-스티걸법은 1933년에 제정된 법으로 상업은행과 투자, 은행의 기능을 분리하여 금융 시스템의 안정성을 높이기 위한 목적으로 만들어졌습니다. 글래스-스티걸법 기억해두세요. 당신의 경제금융 상식에 도움이 됩니다. 경제금융 퀴즈 700 도전해보세요. 맞추셨으면 구독, 좋아요 부탁드립니다.